আমারে কে রে ই কাম করলো? আমি তো কুনু অন্যায় করছি না, আমার ফুয়ায় তো কুনু অন্যায় করছে না। আমি 6 মাসের অন্তঃসত্ত্বা, আমার একটা সন্তান আছে, আমার ভবিষ্যৎ কি? আমার ভবিষ্যৎ অন্ধকার, আমি এখন কি করবো? আমার ফুয়া যে জীবনে শেষ করি দিল, অখন তার ই সংসার, ই পরিবার, তার কি উপায়? সকালে উঠে দুই তিনবার গেছে, আমি দুই তিনবার ডাইকা আইনা চা খাওয়াইলাম, চা খাওয়ানোর পর আবার বাড়িয়ে গেছে। আমার ছেলেরে নেওয়ার পরে আবার ছেলেরে নিয়ে গেছে, ছেলেরে নেওয়ার পরে আমি দুইবার ডাকছি, ঘরে আইছে না। ঘরে না আওয়ার পরে এখানে আমি গেছি, যাওয়ার পরে আমার ছেলেরে নিয়া দাঁড়ায় রইছে, আমার ভাইও বাইরে আছে। এখন এখানে আমি একটু দূরে দাঁড়াইছি, আমার ভাই আর আমি, আর ওনারা গাড়ির যে ইয়েটা আছে ওইটা দিয়ে মারছে। মারার পর আমার ছেলেরে ধাক্কা মারি ফালাইছে ওর বাবা। ফালানোর পর ফালাইয়াই ওরা গেছে গি, কেউ একটা মানুষ পিছন থেকে ধরছেও না, গাড়ি নিয়া তারা তারা গেছে গি। পরে আমরা তিনজনে মিলা ঘরে আনছি, ঘরে আনার পর ওইখানে একবারে ইয়ে হয়ে গেছে, কোনো কথাবার্তা নাই। তারপরে তিনজনে মিলা ঘরে আনলাম, আমি, আমার ভাই আর একটা লোক মিলা ঘরে আনছি। আনার পর তারপর থেকে আর কোনো ইয়ে ছিল না, কোনো কথাবার্তা কইছে না, ওইখানেই শেষ। হ্যাঁ, আমি আমার স্বামীর সুষ্ঠু বিচার চাই। আমি আমার ছেলের উচিত বিচার চাই বাবা, আমি আমার ছেলের উচিত বিচার চাই। আমার ছেলে কুনু দোষ করছে না, কুনু অন্যায় করছে না, তারার লগে কুনু কাজিয়া দরবারও করছে না, কিচ্ছু না। আমার ফুয়ারে যদি কইতো যে, "অন থাকি তুমি যাওগি, আমার ফুয়া লইয়া আমি আইলাম অইলে", আমারে ই কথা না কইয়া আমার ফুয়া মারিয়া ফালাই দিল রে বাবা। বাবা, আমি এখন আমি কি করবো? আমি 6 মাসের অন্তঃসত্ত্বা, আমার একটা সন্তান আছে, আমার ভবিষ্যৎ কি? আমার ভবিষ্যৎ অন্ধকার, আমি এখন কি করবো? আমি সুষ্ঠু বিচার চাই। অখন আমি আমার ছেলের উচিত বিচার চাই, আমার ছেলের বিচারখান আপনারা করিয়া দিবা, বিচারটা করিয়া দিবা। কমিশনার আপাও আইছইন, আমি কইছি, আমার ছেলের বিচারটা করিয়া দিবেন আপনারা উচিত মতন। আমার ই বউ নাতি পুতি দেখে কিতা করবো, তারার বাপও নাই, তারার বাপও মারা গেছে আজকে 2 মাস, 3 মাস অইছে। আমি কি করবো বাবা, আমি অকুল, আমার এই কাম করলো রে বাবা। বাবা রে, আমারে কে রে এই কাম করলো? আমি তো কুনু অন্যায় করছি না, আমার ফুয়ায় তো কুনু অন্যায় করছে না, আমার ফুয়ায় তো কুনু একটা গালিও দিছে না, বকাও দিছে না। আমার ফুয়ারে যদি তারা, আমার ফুয়ারে কইলো না কেনে, "তুমি যাওগি, আমরার জাগা, আমরার দরকার।" আমার ফুয়ায় কিছু বই দিয়া দিল, আমার ফুয়া আইলো অইলে। আমার ফুয়া যে জীবনে শেষ করি দিল, অখন তার ই সংসার, ই পরিবার, তার কি উপায়? কি উপায় রে বাবা? আপনারা কইন, তার অখন কি উপায়? ই বাচ্চার কি উপায়? ই মার কি উপায়? ই অনাগত বাচ্চার কি উপায়? আমি কি করতাম পারমু? আমি তো কিচ্ছু করতাম পারতাম না।